హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ మేము కార్ తీసుకోవడానికి వెళ్తున్నాము. జనవరిలో డెలివరీ అని చెప్పారు, కానీ సర్ప్రైజ్గా ముందే వచ్చేస్తుంది. తీసుకుందామని షోరూమ్కి వెళ్తున్నాము. అక్కడికి వెళ్ళాక మీకు అప్డేట్ ఇస్తాను, కార్ ఎలా ఉంది ఏంటి అనేది. ఓకే, మీరు చూద్దరు కానీ. Are you excited? Happy? Abhi, are you happy? ఎక్కడికి వెళ్తున్నాం? గుడికా? గుడికి వెళ్తాం. గుడికి వెళ్ళే ముందు ఎక్కడికి వెళ్తున్నాం? ఇప్పుడు మనం ఏం తీసుకోవడానికి వెళ్తున్నాం? కోకోనట్స్తో ఏం చేస్తాం? ఎక్కడ? గుడిలోనా? ఇప్పుడు మనం ఎక్కడికి వెళ్తున్నామంటే సర్ప్రైజ్. ఏంటి? కార్ తీసుకోవడానికి వెళ్తున్నాం. యూఆర్ ఎక్సైటెడ్? హ్యాపీ? ఎంత హ్యాపీ? ఇంతేనా? చెప్పు. ఇంకా ఇలా మేము నలుగురం కూర్చొని వెనకాల సీట్లో వెళ్ళడం ఇదే లాస్ట్ ట్రిప్ అనుకుంటా. ఇంకా ఓన్ కార్లో హ్యాపీగా డ్రైవ్ చేసుకుంటూ అన్ని ప్లేసెస్ చూసేయచ్చు. మీరు కూడా మాతో పాటు వచ్చేయండి షోరూమ్కి. ఓకేనా? లెట్స్ గో. మనము షోరూమ్కి వచ్చేసాము. కార్ ఏంటంటే అది హోండా CRV 2023 మోడల్. లోపలికి వెళ్ళి కార్ చూసేద్దాం. ఓకే, Need help with this one? Yeah, cool, I got it. So out there, we'll take... మనం హోండా షోరూమ్కి వచ్చాము. డ్రీమ్ కమ్ ట్రూ. మొత్తానికి కార్ కొన్నాము. హ్యాపీగా అనిపిస్తుంది. బ్లెస్సింగ్స్ ఆఫ్ గాడ్. పిల్లలకి కిడ్స్ ఏరియా కూడా ఉంది. వాళ్ళు బోర్ కొట్టకుండా వాళ్ళకి కలరింగ్కి అన్ని అరేంజ్మెంట్స్ జరుగుతున్నాయి. అండ్ దిస్ ఇస్ లాన్. ఇక్కడ వైర్లెస్ ఉంది. లాంచ్ కూడా ఉంది. వైఫై యూస్ చేసుకొని మనం కాఫీ, టీ కూడా ఎంజాయ్ చేయొచ్చు. We can rest. సరే సార్. పిల్లలకి కిడ్స్ రూమ్ ఉంది. హాయిగా కలరింగ్ చేసుకోవచ్చు. పిల్లలకి బోర్ కొట్టకుండా మంచిగా కిడ్స్ రూమ్ అరేంజ్ చేశారు. హాయిగా కలరింగ్ చేసుకోవచ్చు, అన్నీ చేయొచ్చు. అవి హ్యాపీ కదా? టీవీ కూడా ఉంది కిడ్స్కి. కార్టూన్స్ చూడొచ్చు. ఇంకా వాళ్ళకి అది ఉంటే ఇంకేం అక్కర్లేదు. హ్యాపీగా మనం నేర్పియకుండా, వాళ్ళు క్రాంకీ అవ్వకుండా ఎంజాయ్ చేస్తారు. అభి, హ్యాపీ అన్న? ఏం చేస్తున్నావు? ఏం చేస్తున్నావు? మేడం, మీరేం చేస్తున్నారు? హోండా షోరూమ్ని మొత్తం ఒక ఊపు ఊపేస్తుంది.
కరెక్ట్గా ఉన్నారా లేదా, కరెక్ట్గా అన్నీ జరుగుతున్నాయా లేదా పేపర్ వర్క్ అని నాన్నకి హెల్ప్ చేస్తున్నావా? అవునా? అబ్బో, కార్ చూస్తున్నావా వెనకాల? ఓకే. Comes out to $500 deposit, $9,500 that's due, $10,000 total down, just పెద్ద మనిషిలాగా జున్ను మొత్తం డీటెయిల్స్ అన్నీ ఎలా జరుగుతున్నాయి ప్రాసెసింగ్ అని సెల్ఫ్ చెక్ చేసుకుంటున్నాను. టు మేక్ ష్యూర్ నాన్నకి ఏ ఇబ్బంది లేకుండా ప్రాసెసింగ్ జరిపోవాలని సెల్ఫ్ చెక్ చేస్తున్నాడు. ఇదంతా సర్వీస్ సెంటర్ అది. ఇప్పుడు మన కార్ చూసేద్దాము, వచ్చేయండి. Wow. I'll grab your second key. ఎంటడా మన కార్ వచ్చేసిందో. ప్రౌడ్ మూమెంట్. Here you go. Key number 2, or 1, sorry. All right, so back here, and that's pretty much it back here. The sensors are on the back. You see those are the ones you asked about. For gas, is on this side. The car has to be unlocked, and then you just push it in. No gas tank. Stick it down, and that's it. Cool, and no gas tank. And then push it in. When you lock the car, it's locked. So this door here opens 90 degrees. स्वापकाले पठे नित्यं यात्राकाले विशेषतः कश्च मृत्युभयं नास्ति सर्वत्र विजयी भवेत् भवति. मेरे गाँव तो कुछ होता नहीं. दाना सर्वत्र विजयी भवेत्. वंदे श्री नयनोत्पलस्य शशनं शेषाचल आधीश्वरं ब्रह्मादि अर्चित पादपद्मयुगलं लोकैक नेत्रोत्सवं वासिष्ठै सनकादिभिः मुनिगणैः संस्तूयमानं सदा भक्तानां अभीष्टदायनं श्री अहं श्री वेंकटेशं गुरुं श्रीनिवास परब्रह्मणे नमः. అక్షతలు దీంట్లో పెట్టుకొని 2 అక్షతలు తీసుకొని పాదంలో పెట్టుకొని
ధ్యాయామి ధ్యాయామి ధ్యానం సమర్పయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆవాహయామి ఆవాహనం ఆవాహనం సమర్పయామి సమర్పయామి పాద్యం సమర్పయామి పాంచం సమర్పయామి అర్ఘ్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి ఆచమనీయం సమర్పయామి శుద్ధోదక శుద్ధోదక స్నానం సమర్పయామి స్నానం సమర్పయామి ఏతే క్లోత ప్రోత వస్త్ర వస్త్ర ఉత్తరీయార్థం ఉత్తరీయార్థం పుష్పాణి పుష్పాణి సమర్పయామి సమర్పయామి అలంకరణార్థం అలంకరణార్థం అక్షతాని అక్షతాని సమర్పయామి దివ్య పుష్పై దివ్య పుష్పై పూజయామి పూజయామి దివ్య పరిమళ గంధం గంధం సమర్పయామి సమర్పయామి ఓం ఓం కేశవాయ నమః ఓం కేశవాయ నమః నారాయణాయ నమః ఓం నారాయణాయ నమః మాధవాయ నమః గోవిందాయ నమః గోవిందాయ నమః విష్ణవే నమః విష్ణవే నమః మధుసూదనాయ నమః విక్రమాయ నమః శ్రీధరాయ నమః ఋషికేశాయ నమః దామోదరాయ నమః శంకరాయ వాసుదేవాయ నమః ప్రద్యుమ్నాయ నమః నిరుద్ధాయ నమః పురుషోత్తమాయ నమః రథోత్సవాయ నమః నరసింహాయ నమః అచ్యుతాయ నమః జనార్దనాయ నమః ఉపేంద్రాయ నమః హరయే నమః శ్రీకృష్ణాయ నమః నానావిధ పరిమళ పత్రపుష్పాణి సమర్పయామి ఓం ప్రాణాయ స్వాహ అపానాయ స్వాహ జ్ఞానాయ స్వాహ ఉదానాయ స్వాహ సమానాయ స్వాహ బ్రహ్మ కలియా ఇలా వెళ్ళాలిమ్మా. చాలా హ్యాపీ అనిపించింది. మొత్తానికి వెంకటేశ్వర స్వామి ఆశీస్సులతోటి పూజ జరిగింది. కార్ పూజ చాలా సంతోషంగా ఉంది మాకు. అందరూ వెళ్తే సంతోషంగా ఉండాలి. సర్వే జలా సుఖినో భవంతు.